మండలం స్వాగతం పలుకుతుంది. అక్కడ మీకు కుంటాల పాతం చూడారమ్మని పిలుస్తుంది. కుంటాల జలపాతం అందమైన ప్రదేశం, అది మీకు కనువిందు చేస్తుంది. కుంటాల జలపాతం తెలంగాణలోనే పేరుగాంచింది, అది మీకు కనువిందు చేస్తుంది. కుంటాల జలపాతం తెలంగాణలోనే పేరుగాంచింది, అది మీకు కనువిందు చేస్తుంది. ఆదిలాబాద్ జిల్లా అందమైన అడవుల జిల్లా. కుటిఘాటెక్కి అడవుల గుండా ప్రయాణించగానే అక్కడ మీకు ఇచ్చోడ మండల స్వాగతం పలుకుతుంది. సిరిచర్మ మల్లికార్జున ఆలయం రమ్మని పిలుస్తుంది, అది శివుని జ్ఞాన ప్రదేశం, అక్కడ మీకు భక్తి పరవశిస్తుంది. ఆదిలాబాద్కు తూర్పున ఉట్నూరు మండలం ఉంది, అక్కడ గోండు రాజుల కిల్లా ఉంది. అక్కడ ఎందరో కవులు పుట్టినారు, ఉట్నూరును అనుకుని ఇంద్రవెల్లి ఉంది, అది ఉద్యమాల పురుటిగడ్డ. కుడిహట్ను గుట్టలు చుట్టి పచ్చని అడవుల గుండా ప్రయాణించగానే అక్కడ మీకు ఆదిలాబాద్